오늘은 초등학교 동창들과 향어 맛집으로 그리고 낙동강 뷰로 유명한 삼낭진 대나무 횟집에 왔습니다. 낙동강 뷰가 이렇게 펼쳐져 있고요. 저 밑에 맨 밑에 게 우리 지나온 차고 그 앞에가 레일바이크고 그 다음 요거 차도고 그 다음 요거 KTX고 다리가 많대. 응? 자, 한번 들어가 볼까요? 창가 쪽 자리는 이미 예약이 끝난 상태네요. 자, 향의회가 아주 맛깔스럽게 나왔네요. 우리는 5명인데 숫자 2개를 시켰습니다. 맛있게 보인다. 약간. 요거 맛있다. 술이 립스틱으로 칠하고 해야 되는데. 그래 말이야. 그래. 그거 쫙 해주고 그래. 그렇지. 초장이라도 발라야 되는 거 아니야? 천천히 먹다가. 자, 일단 한잔 하고. 자, 아싸. 악주를 먼저 미기고 술을 미기더라, 야는. 말이 다 잡았다. 얼마 전에 기분 모델을 했다는데. 자, 짠 해줄게. 짠. 나 뒷모습은 40대 초반인데. 짠. 마스크를 안 하니까 짠. 아이고, 다. 뒷모습은 40대 초반. 10대를 주로 하자. 자, 한잔 하시고. 한잔 하시고. 자, 원하는 사람 제가 모자기 처리해드립니다. 마늘, 왕거리 마늘 할까? 평소 좀 물어. 많이 먹겠다. 여기 고추 있어요. 왕거리 마늘 할까? 넣고 된장에 푹 찍어 넣고. 자, 술 먼저 먹어야 돼. 잔 좀 내줄게요. 잔 대고. 자, 잔 대주시고. 잔 대주시고. 오케이. 이제 좀 티가 난다. 자, 잔 들고. 야, 이거 잠깐 찍어봐라. 뭐. 뭐야, 이거 뭐라고 해야 되나, 이거? 오늘 술 되는 날이라고. 오늘 술 되는 날이라고. 이게 축하 공연을 해주네, 테라에서. 이야, 축하 공연. 테라에서 공연을 아이. 뭐라고? 우리 그것도 있어. 남자는 술이 취해서 집에 들어오면 집 현관 문고리 잡는 순간 술이 취하고 여자들은 문고리 잡는 순간 술이 번쩍 깬다고. 명언이다. 야, 최고 명언이네. 이제였어? 전혀 극찬이 마. 오늘 주말이야, 주말. 주말이야. 내일 주말 아니고? 우리 주말이야. 하고 하는 그 비주를 보는 순간 진짜. 근데 강가와 맞이하고 있는 이 집은 정말 낯술각이다. 낮술각이다, 이 집은. 자, 야. 자, 잔대 보고. 자, 좋습니다요. 야. 살짝 빼줘야 돼. 대단하마. 좋습니다. 넣어라, 자, 한잔 하자. 야. 오케이. 낯술각에 상전합시다. 낮술각, 오케이. 오늘 낮술각이다, 오늘 낮술각. 저기 잠비 있다. 자, 오늘 주말입니다요. 자. 헤어지려면 뭐를 나. 야. 나. 시작. 시작?
약하다더만. 아이고. 쑥 거지. 약하다더만 쓴 거지 말이네. 자자자 나술 자 나술 짜 나술가 와. 우리 저렇게 찍을 만큼 빈태하지 않다. 야 종세 인사하고 우리가 술 한잔 먹으러 간 거 아이가? 우리 정승이는 마징가 제트. 그래 마지니까 됐어. 야 최고. 이렇게 낮술도 못 먹지. 그래 나술도 못 먹으니까 최고. 야 정은아 이야 이장금 그래 그거 좀 얹어봐라 그래. 그래 산초 좀 넣고. 매운탕엔 방아죠. 경상도가 아 오케이 방아입니다. 방아. 네. 경상도 사람들은 방아는 맛있어요. 그렇지 방아 좀 넣고 이 매운탕 정말 맛있네. 수제비 있고 면도 너무 맛있다. 좀 더 세게 함도. 오케이 자자 맥주는 뿜뿜 맛이지. 제대로 자 한잔 합시다. 야 매운탕 나는데 한잔 합시다. 자 잔대 봅시다. 자 낮술. 낮술. 낙동강이 흐르는 이 강변에서 그렇지 낙동강이 흐르는 강변에서 너무 좋습니다. 너무 좋습니다요. 이 집은 낮술강이죠. 낮술강이죠 여기. 낮술강입니다. 낮술강. 내가 잡으시고. 낮술 나온다. 오케이 먹어. 손님이 계속 바뀌어. 와. 손님이 계속 바뀌고 있다 이게. 저는 거. 그래 저는. 나는 산소를 먹었어. 진짜 나 아직 한 번도 못 먹었어. 냉이도 있고 먹고. 맞네. 술 맞네. 야 불이 또 이렇게 타오르니까 좋네. 대낮인데 지금 동철진이 안경 녹화 먹는 맞다. 동철증이 그러네. 여기서 새벽에 일어나가지고 안경 없다고 하더만 여기 하루 뿌라 있더라고. 다 녹아가지고 한 어째 지내는 거 궁금하네. 철저히 요즘 연락이 없네 진짜. 그래라. 술 먹고 들고 캐는 여자. 술 먹고 숙회는 여자. 술이 아니고 여기 지금 냉이다 냉이. 아 냉이. 냉이 캤어? 불 보면서 자 디프리 치얼스. 와우. 낮술강 2탄입니다. 나수가 2탄 이거지 이거. 와 나수가 2탄. 와우. 아이돌 각이네 아이돌 각. 얼굴은 비추지 마라. 야, 이 불 좀 보소. 발육축이 된다 오늘. 좋습니다. 좋고요. 치열 자. 위하여. 야, 이 멋진 풍경, 이 멋진 나를 위하여. 와우. 안주는 딸기와 모닥불이죠. 모닥불. 달고나. 안 달구나. 달고나. 추억의 달고나입니다. 음악도 너무 좋고요. 분위기도 너무 좋고요. 네. 다 좋습니다요. 깼다. 저는 주택에 왔는데 20년 먹은 술 하나 꺼냈습니다. 자, 날짜 보이죠? 2001년 12월 7일 유통기한입니다. 요거 먹어도 됩니까? 먹으면 어떻게 될까요? 먹으면 뭐 설사할까요? 죽을까요? 어떻게 될까요? 한번 보겠습니다. 자, 배상명가에서 나온 2001년 12월 6일. 가만, 백화주는 12월 7일이었고 이 술은 12월 6일이니까 하루 차이네요. 자, 뭐 조금 따라오세요. 한번 따라오세요. 향은 죽인다. 오케이. 자, 향이 너무 좋은데. 3등분 따겠습니다. 네. 자, 안주도 좀 나눠주시고. 자, 안주 그거 안주 진짜 술이 왜 쓰지? 안주 자.
예, 수리했습니다. 술 연습니다. 예. 자, 앉아가지고. 예. 자, 먹어보겠습니다. 자, 짠! 짠! 이하여. 야요. 다 배웠어. 와, 향은 정말. 야, 3명 다 배웠습니다. 맞습니다. 예. 와. 향은 일단 좋았습니다. 야. 자, 안주 한번 먹어보겠습니다. 자, 이제. 야. 자, 다 먹은 잔. 야, 야, 근데 맛은 있다. 그치? 맛은 살아있는데. 어. 너무 엄마고 빨리 드세요. 맛 좀 보고. 맛 좀 보고. 맛은 있는데. 이거 약간 과일주 맛. 아, 20년 지나도 유통기한 이거는 살아있다는 거네, 결국은. 또 우리- 먹어야 됩니까, 이거? 우리 자, 오늘 마라타야. 이거 마지막 백화주. 이거. 죽을지도 몰라. 자, 마지막 백화주. 이것도 3명이 한번 나눠 먹어보겠습니다. 예. 3명은 내일 병원에 있을 겁니다. 예. 자, 이 친구하고, 요, 얼굴 안 나오는 이 친구하고, 이제 병원에 있을 겁니다. 요. 자, 이 모닥불이 이렇게 사람을 만들었습니다. 요. 우리 잘못이 아닙니다, 이거는. 조금만 주세요. 예. 저 조금만 주세요. 예. 이거 우리 잘못이 아닙니다, 이거는. 이 모닥불이. 이거 좋아. 향 좋다. 또 한번, 자, 또 한번 먹어보겠습니다. 너무 급하게 먹지만 한번 먹어보겠습니다. 이거 내일 설사하고 막 이거 이제 복통 일으키고 이제 야단 날 수도 있습니다. 오늘 밤에 실려갈 예, 오늘 밤에 실려가서 코로나 환자 아닙니다. 우리는 이거 20년 지나 술 먹고 병원 입원하는 겁니다. 자, 또 한 먹어보겠습니다. 와우. 자, 여기도 와우. 자, 저도 안 먹겠습니다. 저도 원샷 하겠습니다. 야, 이 쑥쑥이 됐네. 아직도 안 먹었어요. 잠들었습니다. 네. 아니, 처분했네. 자, 안전 요걸로 또 한번 먹어보겠습니다. 요걸로. 아, 여기. 이게 은근히 맛있어. 그래. 네. 옳지. 예, 한번 찍을까요? 찍으세요. 근데 네네네네네네네. 또 붙을까요? 아니, 요래가 조금 그, 식은 다음에. 이것도 자, 문질러. 찍어보세요. 문질러 아니, 빨리. 안 문질러도 돼. 요거 하면 돼요. 네. 예, 됐습니까? 네. 안주예요. 이거 달고나입니다. 달고나입니다. 달고나입니다요. 네. 맥주 안주는 달고나예요. 네. 와우. 짱입니다. 짱입니다요. 초등학교 동창들은 언제 만나도 편하고 또 격이 없어 좋은 것 같습니다. 오늘 좋은 자리에 함께한 이 친구들이 계속 건강하고 행복했으면 좋겠고 시간이 아주 많이 흘렀어도 변함없이 함께 할 수 있기를 바래 봅니다. 오늘 영상은 여기까지.